हरे राम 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 हरे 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 कृष्ण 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 हरे राम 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 हरे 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 कृष्ण कृष्ण हरे राम राम हरे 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 कृष्ण अंदरिकी సో ఈరోజు భక్తి సదాచార్ లెవెల్ 2 క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ భక్తి సదాచార్ అనేటువంటి ఈ క్లాస్ లో మనము వైష్ణవ కల్చర్, వైష్ణవ సాంప్రదాయాలు అనేటువంటి అంశమును గురించి తెలుసుకుంటూ ఉన్నాము. సో ఈ క్రమంలో వైష్ణవ సూత్రాలు, వాటి యొక్క అనువర్తనాలు, అలాగే వైష్ణవ మర్యాదలు అనేటువంటి అంశాలను గురించి గత క్లాసులలో మనము తెలుసుకోవడం జరిగింది. సో ఈరోజు ఈ వైష్ణవ కల్చర్, వైష్ణవ సాంప్రదాయాలు అనేటువంటి అంశంలో మరొక పార్ట్గా ఉన్నటువంటి వైష్ణవ శుభ్రత్వము అంటే క్లీన్లీనెస్, వైష్ణవ చౌచత్వము అనేటువంటి అంశాన్ని ఈరోజు మనము తెలుసుకోవడం, అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఏదైతే అంశాలను మనము చూస్తూ ఉన్నామో ఇవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు మనము చూస్తూ ఉన్నటువంటివి. సో ఈరోజు ఈ క్లాస్కి మరొకసారి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున మీకు స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ వైష్ణవ కల్చర్లో మనం ఈరోజు 3వ అంశంగా వైష్ణవ క్లీన్లీనెస్ అనేటువంటి అంశాన్ని, శుభ్రత్వము అనేటువంటి అంశాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నాం. సో ఈరోజు ఈ క్లాస్ ని మనము ప్రారంభించుకునే ముందుగా ప్రార్థన, మంగళాచరణం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవే ప్రణమామి హరిప్రియే. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ క్లాస్కి లో మనం చూస్తూ ఉన్నటువంటి అంశము వైష్ణవ క్లీన్లీనెస్ అనేటువంటి అంశాన్ని మనము ఈరోజు చూస్తూ ఉన్నాము.
సో ముఖ్యంగా ఈ శుభ్రత్వము అనేటువంటి అంశాన్ని మనం చూస్తున్నటువంటి అంశంలో చూసినట్లయితే ఈ ఆధ్యాత్మిక జీవనంలో ముందుకు పోవడానికి అంటే పురోభివృద్ధి చెందడానికి ఆ శుభ్రత్వము చాలా ఆవశ్యకమైనది అని మనకి శ్రీల ప్రభుపాదుల వారి యొక్క ఉపన్యాసాలలో తెలియచేయబడుతూ ఉన్నటువంటి అంశం. అలాగే ఈ శుభ్రత్వము అనేటువంటిది ఒకటి భౌతికమైనటువంటిది అంటే బాహ్యమైనటువంటిది గాను, రెండవది అంతరమైనది అనేటువంటి రెండు రకాలుగా ఈ శుభ్రతలు ఉన్నాయి అనేటువంటి అంశము మనకి అందరికీ కూడా తెలిసినటువంటిదే. అలాగే బాహ్య శుభ్రత అంటే సాధారణంగా మనము స్నానం చెయ్యడము అని అర్థము సాధారణంగా బాహ్య శుభ్రత అనేటువంటిది. అలాగే ఇక మరి అంతర శుభ్రత అంటే మరి మన యొక్క అంతర్గతంగా ఉండేటువంటి శుభ్రత్వాన్ని అంటే ఈ సృష్టిలో మనం చెప్తాం 84 లక్షల జీవజాతులు ఉన్నవి అని. ఆ జీవజాతులలో వివిధ రకాలైనటువంటి జన్మలెత్తడం అంటే ఈ జనన మరణ చక్రాలలో మనము ఉన్నంత సాధారణ జీవనము గడుపుతూ ఉన్నంత వరకు కూడా ఈ జనన పుట్టడము, పెరగడము, కొంతకాలము నిలిచి ఉండడము, సంబంధితమైనటువంటి జీవులను ఉత్పత్తి చేయడము, తిరిగి ఈ దేహం క్షీణించగానే మరణించిపోవడము, మళ్ళీ ఆ చేసినటువంటి కర్మల అనుసారంగా మళ్ళీ జన్మలు పొందడం అనేటువంటిది సాధారణంగా జరిగేటువంటి ఈ జనన మరణ చక్రాలలో జరుగుతూ ఉండేటువంటి అంశం. మరి దానికి ఇక్కడ మనము ఇంతకుముందు చెప్పినట్లుగా బాహ్య శుభ్రత అంటే స్నానం చేయడం ద్వారా బాహ్యంగా మనము ఈ శుభ్రత్వాన్ని పొందుతూ ఉంటుంటాం. మరి అంతరంగమైనటువంటి శుభ్రత అంటే ఎన్నెన్నో జన్మల నుండి మన హృదయాలలో ఏర్పరచుకున్నటువంటి మలినం బాహ్యంగా శరీరం పైన కానీ లేదా బయట ఉండేటువంటి మలినాన్ని తొలగించడానికి బాహ్యంగా స్నానం చేయడము, శుభ్రంగా చేయడం చేస్తూ ఉంటాం. మరి అంతర్గతమైనటువంటి ఆ శుభ్రత అంటే ఇక్కడ శుభ్రతకు మానవుడు చేయవలసినటువంటి పని ఏమిటంటే సాధారణంగా ఈ భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి ప్రతి జీవుడి యొక్క లక్ష్యము ఆ భగవంతుణ్ణి ఎరిగి ఉండడం. సో కనుక ఇక్కడ ఆ భగవంతుణ్ణి ఆలోచిస్తూ అంటే ఆ కృష్ణ భగవాన్నే ఆలోచిస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించడం ద్వారా అంతర్గతంగా కూడా మనము అంటే శుభ్రపడి అంటే ఆ విధంగా ఆ భగవంతుని యొక్క నామాలను కీర్తించడం ద్వారా కీర్తించాలి అని చెప్తారు మనకి చైతన్య మహాప్రభువుల వారు అందించినవి. ఆ క్రమంలో మనకి శ్రీల ప్రభుపాదుల వారు కూడా ప్రచారం చేసినటువంటి కృష్ణ చైతన్యంలో ఉండడం అంటే ఆ భగవంతుని యొక్క నామాలను ఈ కలియుగ ధర్మం కూడా హరినామ సంకీర్తనము అదే హరే కృష్ణ మహామంత్రాన్ని నిరంతరము జపించడం ద్వారా ఆ పద్ధతిని చేయడం ద్వారా ఏమవుతుంది అంటే మనము ఆచరించడం ద్వారా ఎన్నెన్నో జన్మలలో మన హృదయంలో పోగుపడినటువంటి ఆ కర్మల ద్వారా మనం తయారు చేసుకున్నటువంటి ధూళి ఏదైతే మలినం ఏదైతే ఉందో పాపాలు వంటివి చెడు కర్మలు ఏవైతే ఉన్నాయో అవన్నీ కూడా మనసు నుండి తొలగిపోతాయి అని చెప్తారు. సో ఆ విధంగా మనకి శ్రీల ప్రభుపాదుల వారు బాహ్యమైనటువంటి శుభ్రత్వము, అంతర్గత శుభ్రత్వము అనేటువంటి అంశాన్ని చెప్తారు. అలాగే మనకి ఇంకా వారు తెలియచేస్తూ ఉన్నటువంటి అంశాలలో మనకి చెప్తూ ఉంటుంటారు. ఇక్కడ ఆయన చెప్తారు ఈ శుచి శుభ్రత్వము భౌతిక ప్రయోజనాల కోసమేనా లేక అది కేవలము శారీరక సంబంధమైనటువంటి విషయమా అని చూస్తే సాధారణంగా ఇంతకుముందు మనకి చెప్పుకున్నట్లుగా ఈ శుభ్రత్వము అనేటువంటిది నిజానికి ఒక ధర్మము అని చెప్తూ ఉంటారు. అది ఏదో ఆడంబరం కోసం చేసేది ఆచారము అది కాదని చెప్తారు. అదొక ధర్మం శుభ్రత్వంగా ఉండడము అనేటువంటిది. సో ఇక ఈ శుభ్రత్వము అదొక అనంతమైనటువంటి విజ్ఞానము
అని చెప్తారు. శుభ్రత్వం అనేటువంటిది అశుచిత్వం. అలాగే మనకి మనిషి యొక్క నడవడికను తీర్చిదిద్దేటువంటి సంస్కారము, శుభ్రత, బాహ్యము అనేటువంటిది ఇంతకుముందు చెప్పుకున్నట్లుగా అది బాహ్యంగాను మరియు అంతర్గతంగాను ఉంటుంది అని. అయితే నిత్యము మనము స్నానం చేసేటువంటి బాహ్య శౌచాన్ని కలిగిస్తుంది అని చెప్తారు. ఆ మనసులో ఉండేటువంటి అజ్ఞానాన్ని అజ్ఞానము మనము తొలగించుకోవడానికి సాధన అంటే ఆ భగవంతుని యొక్క నామాలను నిరంతరము కీర్తించడం ద్వారా దూరం చేసుకుని అంతరంగా మనము శౌచం అంటే ఆ అంతర్గత శుభ్రత్వం అవుతుంది అని చెప్తారు. సో ఈ బాహ్య శౌచం కన్నా కూడా ఆ మానసిక శుభ్రత్వం ఏదో ఉందో అది చాలా అవసరము అని చెప్తారు. మనసు స్వచ్ఛంగా లేకపోతే బాహ్యంగా ఏ విధమైనటువంటి ఫలితాన్ని మనము పొందలేము అని చెప్తుంటారు. సో అందుకే శ్రీల ప్రభుపాదుల వారు చెప్తుంటారు, మీరు ఈ శుభ్రత్వాన్ని నెగ్లెక్ట్ చేయలేరు అని చెప్తారు. ఎందుకంటే మనము ఈ అంతర్గతంగా మనము శుభ్రంగా లేకుండా ఉన్నట్లయితే బాహ్యంగా కూడా మనము ఏ విధమైనటువంటి ఫలితాలను అంటే మనసు నిర్మలంగా శుభ్రత్వంగా లేకుండా ఉన్నట్లయితే మన ఆ విధానం మనసులో ఉన్నటువంటి విధానాలన్నీ కూడా బాహ్యంగా కూడా అవి ప్రస్ఫుటిస్తూ ఉంటాయి అని చెప్పేసి చెప్తూ ఉంటారు. ఆ విధంగా శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనం ఈ శుభ్రత్వాన్ని చూస్తూ ఉన్నాము. శ్రీల ప్రభుపాదుకి జై. సో మరి ఆ విధంగా మనము చేసేటువంటి ఈ శుభ్రత్వం అనేటువంటి ఏదైతే ఉందో శౌచాలు అని చెప్తామో ఇవి 5 రకాలుగా ఉన్నాయి అని చెప్తూ ఉంటారు శాస్త్రాల ద్వారా చెప్పబడేటువంటి అంశాలలో. ఒకటి మనము చూసినట్లయితే మానసికమైనటువంటి శౌచము అంటే మనసులో రాగద్వేషాలకు తావు లేకుండా ఉండడము ఆ మనసుని అంటే మానసికంగా శుభ్రంగా ఉన్నటువంటి. అలాగే కర్మ శౌచము అని చెప్తూ ఉంటారు. అంటే మనం చేసేటువంటి కర్మల్లో కపటం లేకుండా ధర్మాన్ని పాటిస్తూ వారి యొక్క విధులను సక్రమంగా నిత్య విధులను నిష్కామంగా చేస్తూ భగవద్గీతలో శ్రీకృష్ణ భగవానులు మనకు చెప్పినటువంటి అంశాలు కూడా అదే. నీ కర్మలను నీవు సక్రంగా ఆచరించమని చెప్తూ ఉంటుంటారు. నిష్కామ కర్మలుగా చేయమంటారు. భగవంతునిపైనే ధ్యాసను కలిగి ఉండి నీ ధర్మాన్ని నీవు సక్రమంగా నిర్వర్తించు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా కర్మ శౌచాలు అని చెప్తూ ఉంటారు. అంటే మనము కపటత్వం లేకుండా ఎవరి ధర్మాన్ని వాళ్ళు పాటిస్తూ ఆ నిత్య విధులను ఫలాపేక్ష రహితంగా చేస్తూ జీవించడమే కర్మ శౌచము అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా కుల శౌచం అని చెప్తుంటారు. అది నీచమైనటువంటి పనులకు దిగజారకుండా సదాచారాన్ని పాటిస్తూ స్థిరంగా ఉండడం అని చెప్తారు. ఇక శారీరక శౌచము స్నానము తదితర ప్రక్రియల ద్వారా శరీరాన్ని శుభ్రంగా ఉంచుకోవడము శారీరక శౌచము అని చెప్తారు. ఇంకా వాక్ శౌచం. సో అంటే ఇక్కడ అనుక్షణం సత్యాన్ని మాత్రమే పలకడం. మరి అది ఎప్పుడు సాధ్యమవుతుందంటే ప్రతి క్షణం కూడా భగవత్ సంబంధంలోనే ఉన్నప్పుడు. సో మనకి శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి అంశాలు గురువుల ద్వారా విన్నటువంటిది. ఎవరైతే ఒక 12 సంవత్సరాలు అంతకంటే ఎక్కువగాను హరే కృష్ణ మహామంత్రాన్ని త్రికరణ శుద్ధిగా పలుకుతూ ఉన్నట్లయితే వారు ఏది అంటే అది జరుగుతుందట. సో అలా ఆ వాక్ శౌచం అంటే అలాంటి వాళ్ళు ఎప్పుడూ కూడా అనుక్షణం సత్యాన్ని మాత్రమే పలుకుతూ ఉంటుంటారు. సో అటువంటి వారు ఏది అంటే అది జరుగుతూ ఉంటుంది అని చెప్తారు. సో కాబట్టి ఆ పరిశుభ్రమైనటువంటి మనస్సు ఈ శరీరం అద్భుతాలను చేస్తాయి అని చెప్తారు. శరీరం అంతర్గతంగా బాహ్యగతంగా పరిశుద్ధంగా ఉన్నట్లయితే అది ఎంతో ఉపయోగకరంగా ఉంటుంది అనేటువంటి అంశాన్ని కూడా మనకి తెలియచేసినటువంటి అంశాలు. అలాగే మనకి ఈ ఇతర సాంప్రదాయాలకు అంటే మన దేశంలో భారతీయ సాంప్రదాయం చూసినట్లయితే ఈ శుభ్రత్వము అత్యంత ప్రాధాన్యత ఇవ్వబడుతూ ఉండేటువంటిది మన సాంప్రదాయాల్లో. సో అందుకనే మనము అసూయ, ఆందోళన,
అనుమానము, అసహనము, ఈర్ష్య, ద్వేషము, కోపము అవన్నీ కూడా లేకుండా మనసుతో ఎంతో స్వచ్ఛంగా, నిర్మలంగా ఉంటారని చెప్తారు. అదే మానసికమైనటువంటి శౌచం అని చెప్తారు. ఆ విధంగా ఉండడానికి శుభ్రత్వము ఇదే కారణమని చెప్తూ ఉంటారు. అలాగే ఆ స్వచ్ఛమైనటువంటి మనసుతో చేసేటువంటి పూజ, ధ్యానం, తపస్సు వంటి ఎంత చిన్నవైనవి అనంతమైనటువంటి ప్రభావాన్ని కలగజేస్తూ ఉంటాయని చెప్తారు. సో అలాగే ఇక్కడ మనము చూస్తూ ఉన్నట్లయితే ఈ శరీరానికి అంటకుండా ఉండేలా స్నానాది విధులు చేయడాన్ని ఇంతకుముందు చెప్పుకున్నట్లుగా బాహ్య శౌచము అని చెప్తాము. ఈ భౌతికమైనటువంటి శుభ్రత మానసికమైనటువంటి ఉన్నతికి పునాదిలాగా నిలుస్తూ ఉంటుంది అని చెప్తారు. శారీరకంగాను ఆంతరికంగాను పరిశుభ్రతంగా ఉండడము మనిషికి ఏకాగ్రతను కలగజేస్తూ ఉంటుంది అని చెప్తారు. లక్ష్య సాధన వైపుకు అది మనల్ని నడిపిస్తూ ఉంటుంది అనేటువంటిది ఈ శుభ్రత్వం యొక్క ప్రాముఖ్యత మనం తెలుసుకున్నటువంటి. సో సాధారణంగా ఆ నిత్యమైనటువంటి పూజా కార్యక్రమాలు జరిపేటప్పుడు కొన్ని రకాలైనటువంటి శ్లోకాలను కూడా మనము పఠిస్తూ ఉంటుంటారు. అపవిత్ర పవిత్రోవ సర్వావస్థాంగోపి వాస్మేత్ పుండరీకాక్షం సబాహ్యాభ్యంత శుచం అని చెప్తూ ఉంటారు. అంటే నిత్య కూడా ఈ మనము ఆ శ్లోకాలు భగవత్ స్మరణ చేస్తూ, అంటే ఆ పుండరీకాక్షుడి యొక్క స్మరణం వల్ల శుచిత్వము లభిస్తూ ఉంటుంది అని చెప్తూ ఉంటారు. అలాగే బలం, ఆయుష్, ఆరోగ్యము, సంతోషము, ఆరోగ్యవంతమైనటువంటి మనసు ఇవన్నీ కూడా శుభ్రత వలనే లభిస్తాయి అనేటువంటి అంశాన్ని మనము తెలుసుకోవలసినటువంటిది. శాస్త్రాలలో కూడా చెబుతూ ఉన్నటువంటి అంశము అదే అని చెప్తారు. అలాగే ఈ శుభ్రత్వము లేని చోట ఆ పరమాత్ముడు ఉండలేడు అని చెప్తారు. సో కాబట్టి శుభ్రత్వం ఎప్పుడు కూడా చాలా ప్రాముఖ్యమైనటువంటిది అని చెప్తూ ఉంటారు. సాధారణంగా స్నానం చేసి పరిశుభ్రమైనటువంటి వస్త్రాలను ధరించి ప్రార్థన లేదా ధ్యానం మనము ప్రారంభిస్తూ ఉంటాం. సాధారణంగా ఆలయానికి వెళ్ళేటప్పుడు కానీ లేదా ఇంట్లో ప్రార్థన అంటే మనం కీర్తన చేసుకునేటువంటి సందర్భాల్లోనూ ఇవి మనము ముందుగా స్నానం లేవడం, శుభ్రంగా తయారు కావడం, అలాగే శుభ్రమైనటువంటి వస్త్రాలను ధరించడము, ఇవన్నీ కూడా మనకి చాలా ముఖ్యమైనవి చెప్తారు. శాస్త్రాలలో కూడా చెప్పబడినటువంటి అంశం. శాస్త్రాల్లో చెప్తూ ఉంటారు, శుచిత్వం మాతృరూపేణ అని శాస్త్రాలు చెప్తూ ఉన్నాయి అని చెప్తారు. సో అంటే శుచిత్వము మనకి తల్లి వంటిది అని చెప్తారు. తల్లి ఏ విధంగా బిడ్డకు సదా రక్షణగా ఉంటుందో అదే మాదిరిగా ఈ శుభ్రత్వం కూడా మనల్ని ఎప్పుడు రక్షిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అలాగే వేదాలు, ఉపనిషత్తుల్లో కూడా ఈ అంశానికి ఎంతో ప్రాధాన్యత ఇవ్వబడింది అని చెప్తారు. అలాగే వేదాలలో ముఖ్యంగా ఋగ్వేదంలో అనేక అంశాలలో అనేక చోట్ల ఆ శుభ్రతను గురించినటువంటి ప్రస్తావన ఉంది అని చెప్తుంటారు. అలాగే ఈ స్కందోపనిషత్తులో ఇంద్రియ నిగ్రహాన్ని కలిగి ఉండడమే శుచిత్వము అని చెప్తూ ఉంటారు. సో ఎప్పుడైతే ఇంద్రియ నిగ్రహాన్ని కలిగి ఉంటామో మనము, అప్పుడు మనసు ధర్మ మార్గాన్ని విడిచిపెట్టదు అని చెప్తారు. అంటే ధర్మం అన్ని ఇక్కడ మనకి భగవద్గీతలో చెప్పబడినటువంటి అంతర శౌచము ఇదే అని చెప్తారు. భగవద్గీతలో కూడా మనకి శ్రీకృష్ణ భగవానుడు భగవద్గీతలో అనేక మార్లు ఈ అంశాన్ని గురించి ప్రస్తావించడం జరుగుతూ ఉంటుంది. ముఖ్యంగా మనకి 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగంలో ఆయన అర్జునుడిని ప్రస్తావిస్తూ చెప్తాడు. ఆయన, ఓ అర్జున, ఇక్కడ కొన్ని అంశాలను ప్రస్తావిస్తూ ఈ శుచిత్వం కూడా జ్ఞానమే అని చెప్తారు. ఇవి కొన్ని అంశాలను ఆయన మనకి 13వ అధ్యాయంలో చెప్తూ ఉన్నప్పుడు చెప్పబడినటువంటి కొన్ని అంశాలు చూసినట్లయితే కృష్ణ భగవానుడు చెప్తారు, వినయము, గర్వము లేకపోవుట, అహింస, ఓర్పు, సరళత్వము, ప్రామాణికమైనటువంటి గురుదేవుని ఆశ్రయించుట, శుచిత్వము, స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువుల యొక్క త్యాగం చేయడము, మిథ్యా అహంకారము లేకపోవడము, జన్మ మృత్యు జరావాదుల యొక్క దోషాన్ని గుర్తించడము, అనాసక్తి, సంతానము, భార్య, గృహము మొదలైన బంధముల నుండి విముక్తి, సుఖదుఖము సందర్భాలలో సమచిత్తంగా ఉండడము, నా ఎడ
అంటే భగవంతుని ఎడ విశుద్ధమైనటువంటి భక్తి కలిగి ఉండడం, ఏకాంత స్థానంలో నివసించాలని కోరుకోవడము, జనసామాన్యము పట్ల విరక్తి, ఆత్మానుభూతికి ప్రాధాన్యతను అంగీకరించడము, పరతత్వ తాత్విక అన్వేషణ అనేవి అన్నీ కూడా జ్ఞానము అని చెప్తాడు ఆయన. అంటే శుచిత్వము అనేటువంటిది కూడా ఒక జ్ఞానము అనేటువంటిదిగా ఆయన భగవంతుడు వర్ణించినటువంటిది మనకి భగవద్గీతలో. అవన్నీ చెప్పి వీటికి అన్యమైనది ఏదైనా అజ్ఞానమే అని చెప్తారు. అంటే ఇక్కడ శుచిత్వాన్ని పాటించకపోతే అది అజ్ఞానము అవుతూ ఉంటుంది. అలాగే ఆయన మనకి దైవాసుర సంపద్ విభాగ యోగంలో కూడా చెప్తారు. సో ఆయన ఒక 26 గుణాలను చెప్తారు. ఆ 26 గుణాలలో ఈ శుచిత్వము అనేటువంటిది కూడా ఒకటి. ఆ శుచిత్వం కూడా అంటే దైవీ లక్షణంగా చెప్తూ ఉంటారు. అంటే శుభ్రతను పాటించడము చెప్తారు ఆయన. మనకి సుర స్వభావములు అనేటువంటి అధ్యాయంలో చెప్తారు. శ్రీకృష్ణ భగవాన్ చెప్తాడు, ఓ భరతవంశీయుడా, నిర్భయత్వము, స్థియ పవిత్రీకరణము, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, ఆత్మనిగ్రహము, యజ్ఞ ఆచరణము, వేదాధ్యయనము, తపస్సు, సరళత్వము, అహింస, సత్య సంధత, క్రోధరాహిత్యము, త్యాగము, శాంతి, తప్పులు పట్టకపోవడము, సకల జీవుల పట్ల దయ, లోభరాహిత్యము, మృదుత్వము, సిగ్గు, దృఢం నిశ్చయము, తేజస్సు, క్షమాగుణము, ధైర్యము, శుచిత్వము, సో అసూయ రాహిత్యము, ఇవన్నీ కూడా దైవీ లక్షణాలు అంటూ ఒక 26 గుణాలను చెప్తారు. సో అందులో కూడా మనకి ఈ శుచిత్వము అనేటువంటిది భగవంతుడు చెప్పబడినటువంటి, అంటే శుభ్రత అనేటువంటిది దేవతల యొక్క లక్షణం, దైవీ లక్షణాలలో ఒక లక్షణంగా చెప్పబడినటువంటి అంశము భగవానుడు మనకి దైవాసుర సంపద్ విభాగ యోగంలో కూడా ఆయన చెప్తారు. అలా అంటే ఈ శుచిగా ఉండకపోవడం ఏదైతే ఉందో, అంటే శుభ్రత్వాన్ని పాటించకపోవడము అసుర లక్షణాలుగా చెప్తాడు. అంటే రాక్షస ప్రవృత్తి శుభ్రత్వంగా ఉండకపోవడం అని చెప్పడం జరిగినటువంటి అంశం. ఇక శారీరకంగా శుభ్రంగా ఉండకపోవడం వల్ల మంచి ఆలోచనలు చేయలేరు అని చెప్తూ ఉంటుంటారు. సో మంచి ఆలోచనలు చేసేటువంటి మనసు ఎప్పుడు కూడా ధర్మాన్ని విడిచిపెట్టదు అని చెప్తారు. సో అది భక్తియుతమైనటువంటి మార్గంలో ఎంతో ఆవశ్యకమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి ఆ విధంగా అంటే శారీరకంగా శుభ్రంగా ఉండడం వల్ల మంచి ఆలోచనలు వస్తాయి, మంచి ఆలోచనలు ఉండడం వల్ల అతడు ధర్మాన్ని విడిచిపెట్టడు అని. సో ధర్మాన్ని విడిచిపెట్టకుండా ఉండడం వల్ల మనిషి ఆ భగవంతుడి యొక్క అనుగ్రహాన్ని పొందుతాడు. సో కాబట్టి ఈ శుభ్రత్వము అనేటువంటిది శారీరక తపస్సులలో ఒక భాగము అని చెప్తూ ఉంటారు. అలాగే ఇక్కడ ఆరోగ్యవంతమైనటువంటి శరీరంలో ఆరోగ్యవంతమైనటువంటి మనసు ఉంటుంది అని చెప్తారు. ఏ సౌండ్ మైండ్ ఇన్ సౌండ్ బాడీ అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఆ విధంగా ఈ ఆరోగ్యవంతమైనటువంటి శరీరంలోనే ఆరోగ్యవంతమైనటువంటి మనసు ఉంటుంది. మరి ఆరోగ్యవంతమైనటువంటి శరీరం అంటే శుభ్రత్వాన్ని పాటించేటువంటి, సో అందులోనే ఆరోగ్యకరమైనటువంటి మంచి ఆలోచనలు కలిగేటువంటి మైండ్ ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఇంకా సాధారణంగా మనకి పెద్దలు చెప్తూ ఉన్నటువంటి అంశం, శుభ్రత లేని చోట పెద్దలు పండితులు ఉండరు అనటానికి చాలా ఉదాహరణలు చెప్తూ ఉన్నటువంటి, అలాగే ఈ ఒక సామెత ఉంటుంది, శ్రీల ప్రభుపాదుల వారు కూడా ఎప్పుడు కోట్ చేస్తూ ఉంటారు తన ఉపన్యాసాల్లో చెప్తూ, క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు గాడ్. దైవత్వము అనేటువంటిది రెండో స్థానము, పరిశుభ్రత అనేటువంటి సామెత ఉంటుంది. సో కాబట్టి మన యొక్క ఈ సాంప్రదాయాలలో, అంటే అటు పాశ్చాత్య సాంప్రదాయాల్లోను కాను మన భారతీయ సాంప్రదాయాల్లోనూ ఈ శుభ్రత్వము దైవంతో సమానమైనటువంటి ప్రాధాన్యత ఉన్నది అనేటువంటి అంశాన్ని ఈ సూక్తి ద్వారా మనము తెలుసుకోవలసినటువంటి అంశం. సో ఇంకా అందుకే చెప్తూ ఉంటారు, ఈ శుచిత్వం, శుభ్రత అనేటువంటిది మన జీవన విధానం కావాలి అని చెప్తారు. పరమాత్మ దర్శనానికి అది సోపానం కావాలి అనేటువంటి అంశం చెప్తూ ఉంటుంటారు. సో అలాగే లక్ష్మీ మాత యొక్క అనుగ్రహం ఉండాలి అంటే శుభ్రత్వాన్నే పాటిస్తూ ఉండాలి అని చెప్తూ ఉంటారు. కాబట్టి ఇక్కడ లక్ష్మి అంటే మామూలుగా ఒక భౌతికమైనటువంటి సంపద ఒకటి మాత్రమే కాదు, ధనం మాత్రమే కాదు, ఆరోగ్యంగా ఉండడం కూడా ధనమే. హెల్త్ ఈజ్ హెల్త్ అని చెప్తూ ఉంటారు. సో కాబట్టి అక్కడ ఈ ఆరోగ్యమే మహాభాగ్యం మనం చెప్పుకునేటువంటి. సో కాబట్టి ఆ అంశాలలో మనము ఆరోగ్యం కూడా ధనమే అవుతూ ఉంటుంది. సో అందువల్ల శుభ్రత, శాంతి ఉన్న చోట అనారోగ్యానికి అవకాశం లేదు అని చెప్తారు. ఈ విధంగా మనము ఈ
శుభ్రత్వము యొక్క ప్రాధాన్యతను మనము తెలుసుకున్నట్లయితే ఇక్కడ ఈ శుభ్రత్వానికి సంబంధించినటువంటి అనేకమైనటువంటి పురాణ గాథలు ఉన్నవి అని చెప్తారు. అందులో మనకి ఒక కథ తీసుకున్నట్లయితే కశ్యప ప్రజాపతి దితి మరియు అతిథి అనేటువంటి ఇద్దరు భార్యలు ఉంటారు ఆయనకి. దితి కుమారులు దైత్యులు అంటే రాక్షసులుగాను చెప్పబడుతూ ఉంటారు. అదితి కుమారులు ఎవరైతే ఉన్నారో వారు ఆదిత్యులు అంటే దేవతలుగా చెప్పబడుతుంటారు. సాధారణంగా అందరికీ తెలిసినటువంటిదే పురాణాల కథల ప్రకారము ఆ దేవతలు అలాగే రాక్షసులకు ఎప్పుడు కూడా వారిద్దరి మధ్య వైర్యం ఉంటూ ఉంటుంది. దేవతల చేతిలో రాక్షసులు చనిపోవడం చూసి ఇక వారు ఎప్పుడు జరుగుతూ ఉంటాయి. సాధారణంగా ఒక్కొక్కసారి దేవతలు పై చేయి జరుగుతూ ఉంటుంది. అవి చూసినటువంటి తట్టుకోలేకపోయినటువంటి ఆ దితి ఇంద్రుణ్ణి, ఎందుకంటే దేవతల యొక్క కార్యనిర్వాహక రాజుగా ఉండేటువంటి వాడు ఇంద్రుడు. సో ఆ ఇంద్రుడిని సంహరించేటువంటి శక్తి కలిగినటువంటి కుమారుడు తనకు ఉండాలి అని ఆ భర్తని వేడుకుంటూ ఉంటుందట. అయితే ఆయన సరే అని వరమిస్తాడు. కానీ ఆయన చెప్తాడట, నువ్వు ఆ బిడ్డకు జన్మ ఇచ్చేంత వరకు కూడా నువ్వు అన్ని వేళలా అశుభ్రతను పాటించాలి అని చెప్తారట. ఒకవేళ పాటించి తీరాలి అని, లేకపోతే నీ యొక్క గర్భము భిన్నమవుతుంది, అంటే ఇది భిన్నమవుతుంది అని ఒక నియమం పెడతారు. దానికి దితి కూడా అంగీకరిస్తుంది. అంగీకరించిన తర్వాత ఒక శుభముహూర్తంలో దితి గర్భం దాల్చడం జరుగుతుంది. అయితే ఈ విషయాన్ని తెలుసుకున్నటువంటి ఇంద్రుడు తన పినతల్లి, ఎందుకంటే అతిథి కుమారుడే దేవతలు కాబట్టి పినతల్లి దగ్గరకు వచ్చి ఆయన అంటాడట, నీకు సేవ చేసేటువంటి అవకాశం నాకు ఇవ్వమని అడుగుతాడట. దానికి ఆమె అంగీకరిస్తుంది. అయితే ఆ క్రమంలో ఒకరోజు సాయంత్ర సమయంలో పొరపాటున దితిది బయట నుండి వచ్చేసి ఆ చేతులు కడుక్కోకుండానే పడక గదిలోకి వెళ్ళి నిద్రలోకి జారుకుంటూ ఉంటుందట. సో ఎప్పుడైతే ఆమె ఆ విధంగా జారుకుంటుందో ఆ నియమ భంగమైంది దితికి. వెంటనే ఇంద్రుడు అనురూపంలో, ఎందుకంటే వాళ్ళకి ఆ శక్తులు ఉంటాయి ధ్యానం, వారు అనురూపంలో ఆమె యొక్క గర్భంలోనికి ప్రవేశించి ఆ శిశువుని ముక్కలుగా చేయడం ప్రారంభిస్తాడట. ఆ సమయంలో వెంటనే ఆమెకు మెలకు వస్తుంది. అప్పుడు ఆమె వేడుకుంటుందట, నా బిడ్డని వధించవద్దు, ఎవరైతే ఉన్నారో ఆ బిడ్డ దేవతలకు అనుకూలంగానే ఉంటాడని ఇంద్రుడిని వేడుకుంటుందట. అప్పుడు అంగీకరించి ఆయన బయటకు వచ్చి ఆ ముక్కలుగా ఏదైతే చేశాడో ఆ ముక్కలైనటువంటి ప్రతి ముక్క కూడా ఒక శిశువుగా, అంటే మరణించకుండా ఎన్ని ముక్కలు అవుతుందో అంతమంది పుత్రులుగా పుడతారని చెప్తారట. అలా ఏర్పడినటువంటి వాళ్ళే ఆ దేవగణాల్లో ఒకటైనటువంటి మరుద్గణము అని చెప్తారు. సో ఎప్పుడు కూడా ఈ సందర్భాన్ని బట్టి ఇది జరిగిన దగ్గర నుంచి సంధ్యా సమయంలో తప్పనిసరిగా శుచిగా ఉండాలి, నిద్రించకూడదు అనేటువంటి ఆచారం. సాయంకాలంలో అందుకే చెప్తూ ఉంటారు, మనకి ఇంట్లో పెద్దలు చెప్తూ ఉంటారు, ఈ సంధ్య వేళల్లో సాయంకాలం సమయంలో నిద్రపోవద్దు అని చెప్తూ ఉంటుంటారు. 5-6 గంటల ఆ సమయాల్లో ఎప్పుడు కూడా ఎవరు నిద్రపోవద్దు అనేటువంటి విషయాన్ని మనకి పెద్దలు చెప్తూ ఉన్నటువంటి ఇవన్నీ కూడా ఆచారాలు మనకి మనము అన్ని కూడా మంచిగా ఉండి చేసుకోవడానికి చెప్పబడినటువంటివి. సో అవి అన్ని కూడా ఆధ్యాత్మిక విధానంలో ఎంతో దోహదపడుతూ ఉంటాయి అని చెప్తూ ఉంటారు. సో సాధారణంగా పూజలు కానీ ఆచారాలు ఇవన్నీ కూడా మనం చూస్తూ ఉన్నట్లయితే ఇవన్నీ మనకి ఈ స్నానంతోనే మొదలవుతూ ఉంటాయి అని చెప్తారు. సరిగా స్నానము అవి ఆచరించినప్పుడు మనకి అనేకమైనటువంటి ఇబ్బందులకు గురి కావడం జరుగుతూ ఉంటుంది. సో అందుకే శ్రీల ప్రభుపాదుల వారు మనకి చెప్తున్నారు, సో శుభ్రత్వంగా ఉండడం అనేటువంటిది చాలా ముఖ్యమని చెప్తారు. సో కనుక మనకి సాధారణంగా త్రిసంధ్యలలో 3 సమయాల్లోనూ కూడా స్నానం చేయాలని, అలాగే మన యొక్క వస్త్రాలను, మనసుని, దేహాన్ని, మనం చేసేటువంటి కర్మలు, మన యొక్క ఆలోచనలు, మన యొక్క కోరికలు అన్నీ కూడా శుభ్రంగా ఉండాలి, ఎలాంటి కంటామినేషన్స్ ఉండకూడదు అని శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల్లో మనం చూస్తూ ఉన్నటువంటి చెప్తున్నారు. అలాగే ఇంతకుముందు చెప్పినట్లుగా వారు
మనము అంతర్గతంగాను బాహ్యంగాను ఎప్పుడు కూడా శుభ్రంగానే ఉండాలి అని చెప్తారు. సో ఆ విధంగా ఉన్నప్పుడు మాత్రమే కృష్ణ చైతన్యంలో మనము పురోభివృద్ధి చెందడానికి అవకాశం ఉంటుంది అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకి తెలియజేస్తూ ఉన్నారు. సో కాబట్టి ఈ కృష్ణ చైతన్యంలో మనము అంటే భక్తి మార్గంలో పురోభివృద్ధి చెందడానికి శుభ్రత్వము అనేటువంటిది చాలా ముఖ్యమైనటువంటి అంశంగా మనము తెలుసుకోవలసినటువంటిది. సో ఈ శుభ్రత్వాలలో మనకి కొన్ని చూసినట్లయితే సాధారణంగా ఆధ్యాత్మిక విధానంలో ప్రసాదం తయారు చేయడము ఇవన్నీ కూడా మనకి ఉంటాయి. సో ఈ క్రమంలో మనకి ముఖ్యంగా క్లీన్లీనెస్ చూస్తే మన యొక్క వంటగదిని శుభ్రత్వంగా ఎలా ఉంచుకోవాలి అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారి యొక్క బోధనలు అంశాల్లో చూసినట్లయితే మనకు సాధారణంగా వంట రూమ్లో ఇవన్నీ కూడా మన వస్తువులన్నింటినీ కూడా అంటే నిల్వ ఉంచుకోవడానికి ముఖ్యంగా రిఫ్రిజిరేటర్స్ ని వాడుతూ ఉంటాం. ఎందుకంటే శ్రీల ప్రభుపాదుల వారి యొక్క ఈ బోధనలో మనకి పాశ్చాత్య దేశాల్లో ఉన్నప్పుడు ఎక్కువగా వారి కోసం, ఎందుకంటే మనకంటే భారతదేశంలో కొన్ని సాంప్రదాయాల పద్ధతుల్లో ఎక్కువగా పాటిస్తూ ఉండేవారు. సో అక్కడ వారిని కోసం ఈ శుభ్రత్వము, ఈ రిఫ్రిజిరేటర్స్ వీటిని వాడేటువంటి ఫ్రిడ్జ్లు వాడేటువంటి వారి కోసం ఆయన చెప్తూ ఉంటారు. సో మన యొక్క రిఫ్రిజిరేటర్స్ ఎప్పుడు కూడా చాలా శుభ్రంగా ఉండాలి అని చెప్తారు. సో వాటిని ఎప్పుడు కూడా చాలా జాగ్రత్తగా మెయింటైన్ చేయాలి అని చెప్తూ ఉంటుంటారు. సో మనము తినేటప్పుడు కానివ్వండి, వీటిని తిన్న తర్వాత మిగిలినటువంటి పదార్థాలు ఏవి కూడా రిఫ్రిజిరేటర్స్ లో అంటే పెట్టకూడదు వాస్తవానికి. సో ఈ వైష్ణవ సాంప్రదాయాల్లో మనము శుభ్రత్వాన్ని చూసేటువంటి విధానాలు, ఎందుకంటే భగవంతునికి మనము ఆఫర్ చేయకుండా ఉండేటువంటి భోగ పదార్థాలుగా, ముడి పదార్థాలుగా ఉండేటువంటివన్నీ కూడా రిఫ్రిజిరేటర్స్ లో మనము నిల్వ ఉంచుకుంటాం. ఎందుకంటే కొన్ని పాడైపోతాయి అనేటువంటి ఉద్దేశాలతో లోపల నిల్వ ఉంచడం జరుగుతూ ఉంటుంది. మరి మనం తిన్న తర్వాత మిగిలినవి కూడా తీసుకెళ్ళి, ఇప్పుడు బాగా పాశ్చాత్య దేశాల్లో బాగా అలవాటుగా, ఇప్పుడు కూడా మనం కూడా అదే చేస్తూ ఉంటాం. వండుకొని తిన్న తర్వాత కొంత తీసి దాంట్లో పెట్టేటువంటి కొన్ని అలవాట్లు ఉన్నాయి. బట్ వాస్తవానికి భగవంతునికి మనం ప్రసాదంగా ఆఫర్ చేసేటువంటి పదార్థాలు అందులో ఉన్నప్పుడు మనం వాడినటువంటి వాటిని, అంటే వాడినవంటే ఆల్రెడీ ఒకసారి భగవంతునికి ప్రసాదంగా ఇచ్చేసినటువంటి వాటిని తిరిగి మళ్ళీ మిగిలినవి కదా అని చెప్పేసి ఆ రిఫ్రిజిరేటర్స్ లో అందుకనే శ్రీల ప్రభుపాదుల వారు తన బోధనలో చాలా ముఖ్యంగా చెప్తారు, కావలసినంత వరకు మాత్రమే తయారు చేసుకోవాలి ప్రసాదాలని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఎప్పుడు కూడా మిగిలిపోయినటువంటి, అంటే ఒకసారి ఆఫర్ చేసి మనం వాడుకున్నటువంటి తినే పదార్థాలు ఏవి కూడా తిరిగి మరలా ఫ్రిడ్జ్లలో పెట్టకూడదు అనేటువంటిది శ్రీల ప్రభుపాదుల వారి ఇచ్చినటువంటి నియమాల్లో ఒకటి. మనం పాటించవలసినటువంటి వైష్ణవ సాంప్రదాయాలలో ఇది ఒకటి ముఖ్యంగా చెప్తూ ఉంటుంటారు. సో వాడినటువంటి వేటిని కూడా మళ్ళీ తిరిగి, అంటే ఆఫర్ చేసినటువంటి వేటిని కూడా తిరిగి, అవి కూడా కంటామినేట్, మళ్ళీ ఒకసారి ఆఫర్ చేసింది తిరిగి మళ్ళీ పెట్టకూడదు భగవంతునికి, మనం వేరు విషయం. సో కాబట్టి అలాగే మనకి భగవద్గీతలో కూడా ఆయన చెప్తూ ఉంటుంటారు, ప్రసాదం తప్ప ఇతర వస్తువులు ఏది కూడా ఒకసారి 3-4 గంటలకు ముందు తయారు చేసిన ఏది కూడా తినకూడదు అనేటువంటి విషయాన్ని మనకి ఆహార నియమాల్లో చెప్తూ ఉంటుంటారు. సో కాబట్టి ఈ విధంగా మనము ఈ లెఫ్ట్ ఓవర్ ఏదైతే ఉన్నాయో ఆ పదార్థాలని ఆ ఫ్రిడ్జ్లలో ఉండొద్దు అని చెప్తారు. దానికి ఆయన ఒకసారి మనకి ఇక్కడ సౌరిదాసు శ్రీల ప్రభుపాదుల వారి శిష్యుల్లో చెప్తూ ఉంటారు, వారికి ఇచ్చినట్టు ఒకసారి శ్రీల ప్రభుపాదుల వారు చేసినటువంటి సందర్భాన్ని, ఒక సంఘటన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. ఒకసారి శ్రీల ప్రభుపాదుల వారు బ్రేక్ఫాస్ట్ చేస్తూ ఉన్నటువంటి సందర్భంలో అక్కడ ఉన్నటువంటి సాల్ట్ ప్లేట్ ఏదైతే ఉంటుందో, ఉప్పు ఉన్నటువంటి ఫ్రూట్స్ కొన్ని దానిలో ఆ బౌల్లో నేరుగా ముంచుకొని వారు తీసుకున్నారట. ఆ తర్వాత ఆ మిగిలినది ఏంటంటే అదంతా శుభ్రం చేసేటువంటి సందర్భంలో ఆ సాల్ట్ బౌల్ గిన్నె ఏదైతే ఉందో తిరిగి దాన్ని అక్కడే మళ్ళీ పెట్టడానికి ప్రయత్నం చేశారట. సో అది గమనించినటువంటి శ్రీల ప్రభుపాదుల వారు ఆయన్ని యవన అని సంబోధించడం జరిగి ఆయన్ని కోప్పడ్డారు అని చెప్తారు. ఇదంతా మీ వెస్ట్రన్ కల్చర్ లో ఉన్నటువంటిది, ఇది సరైనటువంటిది కాదు. సో ఎప్పుడు కూడా రిమైనింగ్ ఫుడ్ ని తిరిగి సేవ్ చేసుకునేటువంటి, దాచిపెట్టుకునేటువంటి పద్ధతి సరైనది కాదు అని శ్రీల ప్రభుపాదుల వారు కోప్పడ్డారు అని చెప్తారు. అందుకనే ఎప్పుడు కూడా
ఒకసారి వాడిని అంటే ఎక్కువగా లిమిటెడ్గా తయారు చేసుకొని వాటిని అట్లే ఉంచుకోవాలి. అందుకనే మళ్ళీ తిరిగి వాడకూడదని చెప్తారు. సో కాబట్టి ఈ వైష్ణవ సాంప్రదాయాలను కొంచెం జాగ్రత్తగా ఫాలో అవ్వాలి అనేటువంటిది భక్తులకు ఆధ్యాత్మికంగా వృద్ధి చెందడానికి ఇవి కొన్ని సూత్రాలని మనము పాటించవలసినటువంటి అంశం. సో ఇంకా ఆయన చెప్తూ ఉంటుంటారు ఈ బ్రాహ్మణ అంటే భక్తి విధానంలో వైష్ణవులుగా అంటే భక్తులుగా ఉండేటువంటి విధానాల్లో ఈ ఏదైతే ఉందో భక్తి నియమాలను తప్పనిసరిగా ఆ నియమాలను నియంత్రణలు ఏవైతే ఉన్నాయో నియంత్రణలు ఏవైతే ఉన్నాయో వాటిని అన్నింటినీ ఖచ్చితంగా పాటించాలి అని చెప్తూ ఉంటారు. సో అలాగే ఆయన ఇంకా చెప్తూ ఉన్నారు లక్ష్మీనారాయణ అనే ఆయనకి రాసినటువంటి లెటర్స్ లో చెప్తారట, భక్తులుగా ఉండేటువంటి వారు చాలా నియమాలను నియంత్రణలు ఏవైతే ఉన్నాయో వాటన్నిటిని కూడా పాటిస్తూ ఉండాలి. ఎందుకంటే ఆ పాశ్చాత్య దేశాల్లో ఈ నియంత్రణలు ఎక్కువగా ఉండవు అని చెప్తుంటారు. వాళ్ళు ఎప్పుడు కూడా ఉదాహరణకి ఆయన చెప్పేటువంటి దాంట్లో తిన్న తర్వాత వాళ్ళు శుభ్రంగా కడుక్కోవడం అవి ఉండదు. కానీ భక్తి విధానంలో శుభ్రంగా తిన్న తర్వాత కొంచెం తీసుకున్న అది మళ్ళీ శుభ్రంగా వాష్ చేసుకుని ఉన్న తర్వాతనే ఫర్దర్ గా ఏదైనా వాటిలో ఆ ఎంగిలి వాటితోనే అలాగే ఏది కూడా పట్టుకోదు. అలాగే ప్రసాదం తీసుకునేటువంటి సందర్భాలలో కూడా మనం తీసుకుంటున్నాం అనుకోండి, తీసుకుంటే అలా అక్కడ ఉన్నటువంటి వాటిని మనము ఈ లెఫ్ట్ హ్యాండ్ తో తీసేసుకునేటువంటి విధానాలు కూడా ఈ వైష్ణవ సాంప్రదాయాల్లో నిరోధించబడినటువంటి ప్రసాదం. ఎందుకంటే మళ్ళీ వేరే వాళ్ళకి పెట్టడానికి అవి పనికిరావు. సో కనుక ఇక్కడ మనము ఏదైతే ఒకవేళ మనం ప్రసాదం తీసుకుంటూ ఉన్నట్లయితే ఎంగిల్గా ఉన్నటువంటి అంటే మనం తీసుకుంటూ ఉన్నటువంటి వాటితో మళ్ళీ వేరే వాటిని వాడకూడదు అని చెప్తున్నారు. సో ఆ విధంగా మనము ఈ కిచెన్ అలాగే ఈ ప్యూరిటీ శుద్ధత్వాన్ని మెయింటైన్ చేయడానికి అలాగే మనము అంటే ప్లేట్లో తీసుకునేటువంటి సందర్భం ఉంచుకొని భగవంతునికి ఆఫర్ చేయడానికి ఉన్నటువంటివి ఏవైనా ఉన్నాయనుకోండి, అంటే ఆఫర్ చేయకుండా ఉండేటువంటి వాటిని మనం తీసుకొని మళ్ళీ అవి చేసామనుకోండి, అవి ఆఫర్ పనికిరావు అని చెప్తారు. సో కాబట్టి ఎప్పుడు కూడా చాలా జాగ్రత్తగా ఉండాలి అనేటువంటి అంశాలని శ్రీల ప్రభుపాదుల వారు చెప్తుంటారు. అంటే ఆ భగవంతుడికి ఆఫర్ చేసేటువంటి వీటిలో చాలా నియమాలను పాటించాలి అని చెప్తూ ఉంటారు. మనము ఒక చేత్తో అంటే మనం ఎంగ్లీగా అంటాం కదా, సో తోనే మళ్ళీ ఇంకో చేత్తో భగవంతునికి ఆఫర్ ఇవ్వాల్సినటువంటి ఫ్రూట్స్ కానీ అవి ఏది కూడా టచ్ చేయకూడదు అనేటువంటిది నియమాల్లో మనకి ఉండేటువంటి రూల్స్ అండ్ రెగ్యులేషన్స్ లో చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా వారు చెప్తున్నారు ఒకసారి ఇట్లా ఆ స్పూన్తో అంటే ఇదే ఇంతకుముందు చెప్పినట్లుగా మనం తినేటప్పుడు ఉన్నటువంటి వేరే ఒక స్పూన్తో పట్టుకొని వాటిలోంచి తీసేసుకోవడం కానీ చేయకూడదు. వేరే వాళ్ళు మనకి వేసేదాకా మనము వెయిట్ చేస్తూనే ఉండాలి తప్ప మనమే తీసేసుకునేటువంటి అంటే ప్రసాదం భగవంతుని యొక్క ప్రసాదాన్ని మనము వాటి బౌల్స్లలో నుంచి తీసి మన ప్లేట్లలో వేసుకోవడం అనేటువంటిది మనము చేయకూడదు. అందరూ కలిసి అంటే ఆ ప్రసాదం తీసుకునేటువంటి భక్తులందరూ కలిసి ప్రసాదం తీసుకుంటున్నటువంటి సందర్భాలలో. సో కాబట్టి అంటే ఆ ప్రసాదం తీసుకోకుండా విడిగా ఉన్నటువంటి వాళ్ళు మాత్రమే మనకి అవి ఆఫర్ చేయాలి అని చెప్తాం. సో అలాగే ఇంకా ఈ శుభ్రత్వాన్ని మెయింటైన్ చేసేటువంటి మనము సాధారణంగా రన్నింగ్ నోస్ ఉందనుకో అంటే చీమిడి చీదినప్పుడు తర్వాత కఫం వచ్చినప్పుడు మనం ఉమ్మినాం అనుకోండి, అలాగే కళ్ళ నుంచి నీళ్ళు వచ్చినప్పుడు కానీ చెమటలు ఎక్కువగా కారినప్పుడు కానీ ఇయర్ వ్యాక్స్ తీసుకున్నప్పుడు కానీ సో కళ్ళలో నుంచి బూసులు వంటివి తీసినప్పుడు కూడా వెంటనే మనము శుభ్రమైనటువంటి నీటితో కడుక్కోవాలని చెప్తారు. సో ఇవి వైష్ణవ సాంప్రదాయాల్లో కొన్ని పాటించవలసినటువంటి నియమాల్లో. ఇంకా ఫ్యాట్స్ తర్వాత సెమన్స్ బ్లడ్ అలాగే ఎముకలు యూరిన్ పోయిన తర్వాత కానీ మల విసర్జన జరిగినప్పుడు ఖచ్చితంగా నీటితో కానీ లేదా సోప్తో వీటితో శుభ్రంగా కడుక్కోవాలి అనేటువంటి నియమాలని మనకి చెప్తూ ఉన్నటువంటివి. సో ఇంకా
స్నానం ఇక్కడ మనము స్నానము అనేటువంటిది ఇక సాధారణంగా ఇంతకుముందు చెప్పుకున్నటువంటి శుభ్రత్వాల్లో ఒక అంశంగా ఉండేటువంటిది స్నానము. ఎందుకంటే పూజలు కానీ ఆచారాలు కానీ అన్నీ కూడా స్నానంతోనే మొదలయ్యేటి. పూజించకపోవచ్చండి, ముందు స్నానం చేసి రండి అని చెప్తుంటారు అయ్యగారులు కానీ మనకి ఎవరైనా జరిగేటట్టు. సో ఎందుకంటే సరిగా స్నానం చేస్తే అది ఆ వ్యక్తి యొక్క మానసికమైనటువంటి శుభ్రతను కి దోహదపడుతుంది అని చెప్తారు. సో కాబట్టి సాధారణంగా అన్ని పవిత్ర స్థలాల్లో అంటే చెరువుల్లోనూ బావుల్లోనూ కోనేరులో కొన్ని నదులు ఉంటాయి. వాటన్నిటిని కూడా మనము స్నానం చేయడం ద్వారా ఇక్కడ ఏదైనా కొన్ని పాపాలు అవి ఉన్నట్లయితే పోతాయని చెప్తారు. అందుకే మనకి సాధారణంగా పుష్కర స్నానాలు అని, సముద్ర స్నానాలు అని, కార్తీక మాసాల్లో నదీ స్నానం చేయడం అని చెప్తారు. అలాగే సంక్రాంతి సమయాల్లో కూడా నదీ స్నానాలు. సో ఈ స్నానము సాధారణంగా మనము చేసేటువంటి ఇప్పుడు సాధారణంగా మనం దైనందిక కార్యక్రమాలలో మైథున క్రియలలో పాల్గొన్నప్పుడు, అలాగే మనకి చెడు కళలో వచ్చినటువంటి తర్వాత మనము కటింగ్ చేయించుకున్నప్పుడు కానీ, షేవింగ్ చేసుకున్నప్పుడు కానీ, అలాగే ఈ గోర్లు కట్ చేసుకున్నప్పుడు, లేదా ఒకవేళ ఏవైనా ఒక్కొక్క సందర్భాల్లో ఏవైనా వాంతులు జరిగినటువంటి విషయాల్లో కానీ, లేదా శవయాత్రలో పాల్గొన్నప్పుడు, లేక దహన సంస్కారాల్లో పాల్గొన్నప్పుడు ఖచ్చితంగా స్నానం చేయాలి అనేటువంటిది మనకి సాంప్రదాయాల్లో ఉన్నటువంటి అంశాలు. సో ఇంకా మనము చూస్తూ ఉన్నట్లయితే సాధారణంగా ఈ స్నానాలు వివిధ రకాలుగా ఉన్నాయి అని చెప్తూ ఉంటుంటారు. వీటిలో మనం చూస్తూ ఉన్నట్లయితే ఈ వివిధ రకాలైనటువంటి స్నానాల్లో ఇక్కడ మనకి మొదటి స్నానము పార్థివ స్నానము లేదా భౌమ స్నానము అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఇక్కడ మట్టితో చేసే యూజింగ్ ఎర్త్ అంటే మట్టి అంటే మడ్ ఏదైతే సముద్రాలు నదుల ప్రవాహ ప్రాంతాలలో పరివాహ ప్రాంతాలలో ఆ మట్టి ఏదైతే ఉందో దాంతో మన దేహాన్ని చేస్తూ ఉంటారు. అటువంటి ఆ స్నానం ఏదైతే ఉందో అది పార్థివ స్నానము అని చెప్తూ ఉంటుంటారు. దాన్నే భౌమ స్నానము అని కూడా చెప్తుంటారు. అంటే ఆ పుణ్య నదులలో దొరికేటువంటి పవిత్రమైనటువంటి నదుల్లో దొరికేటువంటి మన్ను, ఇంకా మనకి ఇటు కొన్ని తెలుగు రాష్ట్రాల్లో దొరుకుతుంది పుట్టమన్ను అని కూడా చెప్తుంటారు. పుట్ట మన్ను. సో అటువంటి మొదలైనటువంటి కొన్ని పవిత్రమైనటువంటి ఆ మట్టి ఉంటుందని చెప్తారు. ఆ వాటిని ఒంటి నిండా అలుముకొని కొన్ని మంత్రాలతో చేసేటువంటి స్నానం ఏదైతే ఉందో దాన్ని భౌమ స్నానము లేదా పార్థివ స్నానము అని చెప్తూ ఉంటుంటారు. అలాగే మరొక రకమైనటువంటి స్నానము వరుణ స్నానము అని చెప్తారు. అంటే సాధారణంగా పుణ్య నదులలో స్నానము ఆచరించడము దాన్ని వరుణ స్నానము అని చెప్తూ ఉంటుంటారు. సాధారణంగా ఈ నదీ స్నానం చేసేటప్పుడు మనం పాటించవలసినటువంటి నియమాలు ఏదైతే ఉన్నాయో, ఒక నదిలో స్నానం చేసేటప్పుడు ఇంకొక నదిని దూషించకూడదు అని చెప్తుంటారు. సో కాబట్టి ఆ విధంగా నది స్నానం చేయడం అనేటువంటిది కూడా ఒక రకమైనటువంటి పుణ్య స్నానాలు. పుణ్య నదులలో స్నానం చేయడము సాధారణంగా మనము ఎటన్నా వెళ్ళినప్పుడు నది పరివాహ ప్రాంతాలకు వెళ్ళినప్పుడు ఆ నదులలో కృష్ణ, గోదావరి ఇక్కడ ఉన్నటువంటి తెలుగు రాష్ట్రాల్లో ఉన్నటువంటి వారికి అందుబాటులో ఉన్న కృష్ణ, గోదావరి నదులు ముఖ్యంగా మామూలుగా చెప్పేటువంటి గంగా, కావేరి, యమున వంటి పుణ్య నదుల స్నానం అని చెప్తూ ఉంటాం. మనకి అందుబాటులో ఉన్నటువంటి నదుల గురించి కొన్ని చూసినట్లయితే ఈ నదులలో స్నానం చేయడం అనేటువంటిది గంగా, యమున ఇవి ముఖ్యమైనటువంటి పవిత్ర నదులుగా చెప్తూ ఉంటారు ఆ కృష్ణ భగవాను ద్వారా ఉన్నటువంటి. అలాగే మరొక రకమైనటువంటి స్నానము ఈ ఆగ్నేయ స్నానము అని చెప్తారు. సో ఈ ఆగ్నేయ స్నానం ఏంటంటే యూజింగ్ యాసెస్ ఫ్రమ్ ది సాక్రిఫిషియల్ ఫైర్. అంటే ఇక్కడ ఏదైతే భస్మం ఉంటుందో ఆ భస్మంతో మంత్ర సహితంగా ఒంటి నిండా ఆ భస్మాన్ని అలుముకొని చేసేటువంటిది. అంటే ఇక్కడ ఆ సమస్త పాపాలను దగ్నం చేసేటువంటి ఆ పుణ్య రాశిని చేకూర్చబడేటువంటిదిగా చెప్తారు భస్మము. ఆ భస్మాన్ని మంత్ర సహితంగా
ధరించి చేసేటువంటి స్నానం ఏదైతే ఉందో దానిని ఆగ్నేయ స్నానము అని చెప్తూ ఉంటుంటారు. ఆ తర్వాత వాయువ్య స్నానము అని చెప్తూ ఉంటుంటారు. ఇక్కడ ఏంటంటే ఈ వాయువ్య స్నానము సాధారణంగా ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో సాధ్యమయ్యేటువంటిది కాదు. ఎందుకంటే ఆ ఇక్కడ ఏంటంటే కంటైనింగ్ ఎయిర్ ఫిల్డ్ విత్ డస్ట్ రైజ్డ్ బై ది కౌస్. ఈ గోమాతలు నడుచుకుంటూ వెళ్ళిపోయినటువంటి సందర్భాలలో ఆ ధూళి ఇప్పుడు ఆ నేలపై నడుచుకుంటూ పోతూ ఉంటే వాటి వల్ల దుమ్ము రేగుతూ ఉంటుంది అని చెప్తారు. ధూళి వస్తూ ఉంటుంది. వాటి గోట్లు ఏదైతే ఉన్నాయో వాటి ద్వారా వచ్చినటువంటి ఆ ధూళిలో మనము తిరిగిన అది కూడా స్నానమే అని చెప్తారు, పవిత్రం. ఎందుకంటే ఇక్కడ చెప్పబడేటువంటి ఈ వాటిలో గోమాత పాదధూళి అన్నట్టు ఇక్కడ మనం చెప్పే డస్ట్ రైజ్డ్ బై ది కౌస్ అక్కడ అంటే ఆ గోమాతల యొక్క పాదధూళి వల్ల వచ్చినటువంటి దానిలో మన ఆ ధూళి మన పైన పడే విధంగా మనం ఉన్నట్లయితే అది కూడా చాలా పవిత్రమైనదని చెప్తారు. ఎందుకంటే 33 కోట్ల దేవతలు నివసించేటువంటి ఆ గోమాత ఉంటుంది కనుక అక్కడ ఉంటారు. దేవతలందరూ కూడా నిలయంగా ఉండేటువంటి గోమాత. సో ఆ గోమాత యొక్క ధూళి లో కూడా మనము ఉన్నట్లయితే అది కూడా స్నానం అని చెప్తారు. అది ఇప్పుడు సాధ్యం కాదు, కానీ ఒకప్పుడు పల్లెటూర్లలో మందలుగా అంటే గుంపులుగా గోవులు వెళ్తూ ఉండేవి. అప్పుడు ఈ తార్ రోడ్లు, డాంబర్ రోడ్లు, సిసి రోడ్లు ఏమి ఉండవు కదా. మట్టి నేలపై వెళ్తూ ఉంటే దుమ్ములేస్తూ వస్తుంది. సో ఆ ధూళి మనపై పడితే అది కూడా ఒక రకమైనటువంటి స్నానం, చాలా పవిత్రమైన వాయువ్య స్నానం అని చెప్పేవాడు. సో మరొక రకమైనటువంటి స్నానము దివ్య స్నానం. ఇది చాలా దివ్యమైనటువంటి స్నానము, చాలా అరుదైనటువంటి అవకాశము, వాతావరణము అనుకూలించినప్పుడు మాత్రమే సాధ్యమయ్యేటువంటి స్నానము అని చెప్తారు. ఇదేంటంటే ఇన్ రైన్ దట్ ఫాల్స్ వైల్ ద సన్ ఈజ్ షైనింగ్. అంటే ఇక్కడ ఒక వర్షాకాలము కొంతమందికి అనుభవంలో ఉంటుంది. పెద్దవాళ్ళు ఉంటే అంతకుముందు లేదా వ్యవసాయ పనులకు ఏదైనా బయటికి వెళ్ళే వాళ్ళు ఇప్పుడు ఉన్నటువంటి రోజుల్లో వాతావరణంలో మనం ఎక్స్పోజ్ అయ్యే అవకాశం తక్కువ ఇప్పుడు ఉన్నటువంటి పిల్లలు కానీ చిన్న వయసులో వాళ్ళకి. కానీ ఓల్డ్ డేస్ లో ఉండేటువంటి వాళ్ళు చూసినట్లయితే 50s+ ఉన్నటువంటి వాళ్ళు అలాంటి వాళ్ళు చూస్తూ ఉన్నట్లయితే వాళ్ళకి అక్కడ చిన్నప్పుడు అంటే కొంత అవగాహన. ఇంకోటి ఏంటంటే కొంత ఊరు వాతావరణాలలో తిరిగినటువంటి వాళ్ళకి లేదా వ్యవసాయం గురించి అట్లా ఉన్నటువంటి సందర్భాల్లో ఒక్కోసారి వర్షాకాలం ఏమవుతుందంటే వర్షం పడుతుంది సడన్ గా. అట్ ద సేమ్ టైం సూర్యుడు కూడా వెలుతురు కూడా పడుతూ ఉంటుంటుంది. అంటే ఎండ వాన రెండు కలిసి వస్తుంటాయి. అటువంటి వర్షంలో తడవడం కూడా అలా తడిచేటువంటి స్నానం ఏదైతే ఉందో దాన్ని దివ్యమైనటువంటి స్నానం అని చెప్తారు. ఎందుకంటే సూర్యుడు లోక బాంధవుడుగాను జగత్ చక్షు అంటే మనకి వెలుతురు జ్ఞానాన్ని కలుగజేసేటువంటి ఆ కర్మసాక్షి అనేటువంటి సూర్యుడు కనుక ఆయన ఆకాశంలో ఉండి సూర్యకిరణాలు వెలువరిస్తూ ఉన్నప్పుడు వర్షం పడినట్లయితే ఆ వర్షంలో స్నానం చేయడాన్ని, తడవడాన్ని ఏదైతే ఉందో దాన్ని దివ్య స్నానం అని చెప్తారు. ఇది చాలా అరుదుగా జరిగేటువంటి అవకాశము. ఇది వాతావరణం అనుకూలించినప్పుడు మాత్రమే సాధ్యమయ్యేటువంటి స్నానం. ఇంకొకటి ఇక్కడ మనము మంత్ర స్నానము అని చెప్తారు. సో సాధారణంగా మంత్రాలను ఉచ్చరిస్తూ అంటే శ్లోకాలను కొన్ని రకాలైనటువంటి శ్లోకాలను ఉచ్చరిస్తూ నీళ్లు మీద మన పైన ఆ జలాన్ని చల్లుకునేటువంటి విషయాలు ఏదైతే ఉందో దాన్ని మంత్ర స్నానము అని చెప్పబడుతూ ఉంటుంది. సో అలాగే ఇంకా చూస్తూ ఉన్నట్లయితే మానసికమైనటువంటి స్నానం అని చెప్తారు. ఇది చాలా ముఖ్యమైనటువంటిది. ఇక్కడ నిత్యము భగవంతుడి నారాయణుడి నామస్మరణతో మనలో ఉండేటువంటి కామ, క్రోధ, లోభ, మోహ, మదమాత్స్య, అహంకారాలు, డంబము అవన్నీ కూడా అన్ని మాలిన్యాలు చేరనీయకుండా మన మనసులో అవన్నీ కూడా తొలగిపోయే విధంగా ఆ మంత్రోచ్చారణ చేసేటువంటి స్నానం ఏదైతే ఉందో దానిని మానసికమైనటువంటి స్నానం అని చెప్తారు. ఇది సాధారణంగా గొప్ప గొప్ప మహాత్ములు, మహర్షులు వంటి వారు చేసేటువంటి స్నానంగా ఇది తెలుసుకోవాల్సింది. ఇది సాధారణంగా ఈ విధమైనటువంటి స్నానానికి భక్తులైనటువంటి వాళ్ళందరూ కూడా ప్రయత్నం చేయాలని చెప్తారు. సో
ఇంకా మనము ఈ స్నాన విషయాల గురించి చూసినట్లయితే సాధారణంగా స్నానం చేయడానికి యమున, గంగా, అలాగే ఇంకా ఇతర పవిత్రమైనటువంటి ప్రదేశాలు, నదులు, అలాగే తీర్థస్థానాలలో, పవిత్రమైనటువంటి స్థలాలలో, నదులలో, అలాగే నదులు కూడా సాధ్యం కానప్పుడు కెనాల్స్ లోను, అవి కూడా వీలు కానప్పుడు సరస్సులలో, కొన్నిసార్లు వాటర్ ఫాల్స్ లో, లేదా ఇంకా ఇవి కూడా లేనప్పుడు సాధారణంగా స్నానం ఆచరించడానికి ఆ బావులలో ఉండేటువంటివి. సో ఆ విధంగా, లేదా ఇంకా శుభ్రమైనటువంటి వీటి స్నానాలు చేయాలని చెప్తూ ఉంటుంటారు. సో అలాగే శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి విధానంలో ఆ గృహస్థ మరియు వనప్రస్థలుగా ఉండేటువంటి వారు ఎవరైనా కానీ రోజుకి 2 సార్లు స్నానం చేయాలి అని చెప్తారు. అలాగే సన్యాసులు 3 టైమ్స్ చేయాలని చెప్తుంటారు. అలాగే బ్రహ్మచారి రోజుకి ఒకసారి ఈ విధంగా స్నానము అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి చెప్తుంది. అలాగే మనకి ఇక్కడ ఉన్నటువంటి చైతన్య చరితామృతంలో చెప్పబడినటువంటి అంశం ప్రకారంగా ఈ విధంగా ఈ దైనందిక కార్యక్రమాల్లో స్నానాలని ఆచరించాలి అని చెప్తూ ఉంటుంటారు. సో ఇంకా శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉంటారు, మనం భారతదేశంలో ఉన్నా లేదా ఇతర ప్రదేశాలలో ఉన్నా కూడా మనము ఆ వైష్ణవ నియమాలను ఏవైతే మనం ఇప్పుడు చెప్పుకుంటున్నామో ఈ వైష్ణవ నియమాలను పాటించకుండా ఉన్నట్లయితే వాళ్ళు యవన లేదా మ్లేచ్చులుగా చెప్పబడుతూ ఉంటారు, అంటే అతములుగా చెప్పబడుతూ ఉంటారు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఖచ్చితంగా అందరూ కూడా వైష్ణవ సాంప్రదాయాలను అనుసరించి నియమాలను పాటించాలి, వైష్ణవ సాంప్రదాయాలను పాటించాలి అనేటువంటిది శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఎందుకంటే ఆయన ముఖ్యంగా మన భారతదేశంలో ఇవి కొంచెం ఆచారాలు పాటించడం అనేది కొంచెం ఉంటుంది, కానీ పాశ్చాత్య దేశాల్లో అవి లేవు. కాబట్టి ముఖ్యంగా వారిని ఉద్దేశించి ఆయన మీరు ఈ విధానాలలో చాలా ముఖ్యంగా మీరు ఈ నియమాలన్నింటినీ కూడా పాటించాలని వారికి తెలియచేస్తూ ఉన్నారని చెప్తారు. సో అందుకే శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం, I stress on this cleanliness very much. If they keep unclean, I sast them like anything. They have learned this art. I always say cleanliness is next to God. So ఆయన ఒకసారి రూమ్ లో ఆ డివోటీస్ తో ఆ కన్వర్జేషన్ చేసేటువంటి సందర్భాల్లో ఆయన చెప్తూ ఉంటారు. సో నేను ఈ శుభ్రత్వం, శుచిత్వం ఏదైతే ఉందో దానికి చాలా ముఖ్యమైనదిగా, ప్రగాఢమైనదిగా చెప్తూ ఉన్నాను అని చెప్తూ ఉన్నారు. సో కాబట్టి ఒకవేళ మీరు దీన్ని పాటించకపోతే ఇక అంతకంటే అంటే చాలా కఠినంగా శిక్షించేటువంటి విధంగా మీరు భావించాలి అనేటువంటిది. సో ఆ శుభ్రత్వాన్ని, శుచిత్వాన్ని పాటించడం అనేటువంటి కళను అందరూ కూడా నేర్చుకోవాలి. సో నేను చెప్తున్నాను, ఆయన చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు, సో క్లీన్లీనెస్ ఈజ్ ఆల్వేస్ నెక్స్ట్ టు ది గాడ్నెస్ అని చెప్తున్నారు. సో కాబట్టి ఈ శుభ్రత అనేటువంటిది దైవత్వం తర్వాత శుభ్రత్వమే ముఖ్యము అని చెప్తూ ఉన్నారు. సో ఈ విధంగా శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము ఈ వైష్ణవ కల్చర్ అనేటువంటి అంశంలో ఈరోజు మనము శుభ్రత్వము అనేటువంటి అంశాన్ని చూడడం జరిగింది. హరే కృష్ణ అందరికీ. సో ఈ అంశం